আসসালামু আলাইকুম বন্ধুরা, কিতা কররা সবে? আশা করি আপনারা হকল খুব বেশি ভালা আছো। বন্ধুরা, আইজকর ভিডিওটা খুব বেশি ইম্পর্টেন্ট এবং খুব বেশি দরকারি একটা ভিডিও। এত বেশি দরকারি কইয়ার ও কারণে আইজকর ভিডিওত আমি হোয়াটসঅ্যাপর একটা গোপন সেটিংস দেখাইমু আপনাইন্তরে। এই সেটিংসটা খুব বেশি দরকারি এবং খুব বেশি প্রয়োজনীয় একটা সেটিংস। বন্ধুরা, আপনারা হয়তো মনে করতে পারেন আইজকর ভিডিওটা ফেক বা কিছু, কিন্তু ইলা নায়। আইজকর ভিডিওটা আমি আপনাইন্তরে গ্যারান্টি দিয়ার, আপনারা যদি ফার্স্ট থাকি লাস্ট পর্যন্ত মন দিয়া সহকারে দেখিলাইন আইজকর ভিডিওটা, আপনারা আইজকর ভিডিওটা থাকি আমি গ্যারান্টি দিয়া কইয়ার কোনো একটা লাভ অইবো আপনারার। তো বন্ধুরা, আপনারা ভিডিওটা ফার্স্ট থাকি লাস্ট পর্যন্ত দেখতে থাকুক্কা। আর আইজকর ভিডিওত আমি যে জিনিসটা কইতাম চাইয়ার বা দেখাইতাম চাইয়ার, এই জিনিসটা অইলো আপনারা বিনা ইন্টারনেটে হোয়াটসঅ্যাপ ইউজ করতে পারবা। তো হয়তো এখন এই মাতখান হুনিয়া আপনারার গজব লাগতে পারে, কিন্তু আসলে গজব ইলা কোনো কিচ্ছু নায়। আমি আপনাইন্তরে প্রমাণ দিমু বা আরো মানষে ইউজ করতরা আপনারারে আমি মানে প্রুফ দিমু। তো জিনিসটা কিলা কিতা অইবো আমি আপনাইন্তরে কইতাম চাইয়ার। তো এই জিনিসটা করার লাগি আমরা সবর প্রথমে আইমু হোয়াটসঅ্যাপো। হোয়াটসঅ্যাপো আওয়ার পরে থ্রি ডটো টাচ করমু, এরপর সেটিংস, এরপর আমরা এখান থাকি স্টোরেজ অ্যান্ড ডাটাত যাইমু। এরপর এখানো আমরা একটা অপশন দেখতে পারমু প্রক্সি, এটা অফ থাকবো, জাস্ট টাচ করমু and set proxy touch করমু। এরপর এখানো আসলে কোন প্রক্সিটা দিমু আমরা, এটা জানার লাগিয়া কইরাম গুগল আইমু। গুগল আওয়ার পরে free proxy India লেখিয়া সার্চ করমু। সার্চ করার পরে এখানো অনেকগুলা প্রক্সি আইবো। এখান থাকিয়া আপনার ধারর নিয়ার যে এলাকাটা আছে, এই এলাকার একটা প্রক্সি কপি করবা, কপি করিয়া নিয়া হোয়াটসঅ্যাপর এই জাগাত পেস্ট করি দিলাইবা, দিয়া টিক অপশনটা টাচ করলে এটা শুধুমাত্র তখনই কাজ করবো যখন আশেপাশে কোনো নেটওয়ার্ক মানে সিস্টেম থাকতো নায়। ওলা একটা জাগাত যাওয়ার পরে আপনার আশেপাশে যে সময় নেটওয়ার্ক থাকবো, আপনে এইটা ইউজ করলেও কিন্তু কাজ করতো নায়। ফ্রি একটা যখন প্রক্সি ইউজ করবা আর আপনার আশেপাশে কোনো জাগাত যে সময় কোনো নেটওয়ার্ক থাকতো নায়, আপনে ইলা যে সময় জাগাত থাকবা, তখন আপনার কিন্তু এই প্রক্সিটা কাজ করবো আর আপনার হোয়াটসঅ্যাপটা চলবো। আর এটা কিন্তু আমার মুখর কথা নায়, আরো বড় বড় ইউটিউবার অকলে কইছইন, আমি আপনাইন্তরে সামান্য সামান্য ক্লিপ লাগাইয়া দেখাইতাম চাইয়ার। বিশ্বাস করইন না তে আপনারা এই মাতগুলা হুনউক্কা তারার। আমি তো আসলে কিতাও জানি, আসলে তারা তো বহুত বড় বড় ইউটিউবার অকল, তারা নিজস্ব কিতা কইতরা, আপনারা একটু হুনউক্কা, এই জিনিসটা বুঝউক্কা। ইন্টারনেট ছাড়াই হোয়াটসঅ্যাপ ব্যবহার করতে চান? তাহলে এই ভিডিওটাকে ইমিডিয়েট সেভ করে নিন। তার কারণ recently WhatsApp internet ছাড়াই হোয়াটসঅ্যাপ ব্যবহার করবার বিশেষ সুবিধা নিয়ে এসেছে। তো আমি আশা করি আপনারার এখন বিশ্বাস অইগেছে অনেকর এই জিনিসটা, আর অনেকে এখনো আনা বিশ্বাস করতে পারেন। তো আসলে আপনার বিশ্বাস করা না করা এটা আপনার উপরে ডিপেন্ড করে। আমার আসলে ইনফরমেশন দেওয়ার কাম আছলো, আমি দিলাইছি। আশা করি আর আইজকর ভিডিও থাকি আপনারার কিছু না কিছু অইলেও লাভ অইছে। তো দেখা অইবো আর এক ভিডিওত, এর আগ পর্যন্ত সবাই ভালা থাকবা, সুস্থ থাকবা, বাই বাই।